జున్ను తయారు చేసే విధానము. ముందుగా పాలు, జున్ను పాలు, బెల్లము, యాలకులు. ముందుగా బెల్లము బాగా చిన్న చిన్న పీసులుగా కట్ చేసేసి మొత్తం వేసుకోవాలి. తర్వాత ఎలాచి పౌడరు కొంచెం వేసుకొని మొత్తం బెల్లం ఇట్లా ముక్కలుగా చేసుకొని పాలు వేసుకోవాలి, జున్ను పాలు. బెల్లం కరిగినంత వరకు కలిపి బెల్లం కరిగినంత వరకు కలపాలి. కలిపిన తర్వాత ఒక పెద్ద తప్పెలో తీసుకొని అందులోన వాటర్ వేసుకొని ఆ గిన్నెలో జున్ను పాలు గిన్నె అట్లాగా పైన దించాలి. దించేసి దాని మీద మూత పెట్టుకొని దానిపైన తపేలా పైన కూడా ఒక మూత పెట్టేసుకొని ఉడికించుకోవాలి. ఇవ్వండి ఉడుకుతుంది. జున్ను రెడీ అయిపోయింది. ఇప్పుడు కట్ చేసుకొని చిన్న చిన్న పీసులుగా తీసుకోవాలి. టేస్టీ జున్ను రెడీ అయిపోయింది. ఇది జున్ను రెడీ అయింది. ఇప్పుడు తిను. చిన్నపిల్లలకి చాలా బలం, పెద్దవాళ్ళకి కూడా బలము. పంచదార జున్ను చేస్తారు, కానీ బెల్లం జున్ను చాలా టేస్టీగా ఉంటుంది. మీకు నచ్చితే పంచదారతో కూడా చేసుకోవచ్చు, షుగర్తో చేసుకోవచ్చు. జాగ్రత్తతోనైతే చాలా టేస్ట్గా ఉంటుంది జున్ను అనేది. హాఫ్ లీటర్ పాలతో ఇట్లా జున్ను తయారు చేసి మీకు చూపిస్తున్నాను.
వేడివేడిగా తింటే టేస్టీ జున్ను